హాయ్ అండి, బాగున్నారా? వెల్కమ్ టు వేద అండ్ మామ్ తెలుగు వ్లాగ్స్. ఇవి చూసారా? ఇవి ఓవెన్లో పెట్టుకోవడానికి, ఎయిర్ ఫ్రైయర్లో పెట్టుకోవడానికి చాలా బాగుంటాయండి. ఇవి బిగ్ సైజ్ తీసుకున్నాను నేను. సిలికాన్ ఇవి చూడండి ఎలా మెత్తగా ఉన్నాయో. ఇవి ప్యాక్ ఆఫ్ 2 వచ్చాయండి. నేను మీషోలోనే తీసుకున్నాను. ఇవి కూడా చాలా తక్కువ పడినాయండి. అరౌండ్ 150 బిలోనే పడినట్లున్నాయి. మీకు ఎవరికైనా కావాలంటే నాకు కమెంట్ చేయండి, నేను లింక్ షేర్ చేస్తాను. చాలా అంటే చాలా బాగుందండి క్వాలిటీ. చాలా ఫ్లెక్సిబుల్గా ఉన్నాయి. పిల్లలకి అలా ఏమైనా చికెన్ ఆర్ కేక్స్ వాటికి బాగుంటుందిలే అన్నట్టు తీసుకున్నాను నేను. మీకు ఎవరికైనా ఇలాంటి వీడియోస్ ఇంకా కావాలి అంటే నా ఛానల్ సబ్స్క్రైబ్ చేయండి. నేను ఇలాంటి యూస్ఫుల్ వీడియోస్ అన్నీ షేర్ చేస్తూ ఉంటాను. ఓకే అండి, థ్యాంక్స్ ఫర్ వాచింగ్.